హాయ్ అండి, అందరికీ నమస్కారం. మనకు ప్రకృతి ప్రసాదించినటువంటి కాలాలు మూడు కాలాలు. అవేంటంటే శీతాకాలం, వర్షాకాలం, వేసవికాలం. వేసవికాలంలో ఎంత ఎండ కొట్టినప్పటికీ మనం ఎటైనా వెళ్ళాలనుకుంటే వెళ్ళవచ్చు, రావచ్చు. అలాగే శీతాకాలంలో మనకి ఎంత చలి ఉన్నప్పటికీ మనం దుప్పటి కప్పుకొని లేదా వెచ్చగా స్వెటర్ వేసుకొని ఏదో రకంగా దాన్ని ఉండొచ్చు. కానీ మనకు కాలాలలో ఎంత మంచిది అంటే వర్షాకాలమే, ఎంత చెడ్డది అంటే కూడా వర్షాకాలమే. ఎందుకంటే వర్షాలు కురవకపోతే మనకు వాగులు పారవు, నదులు ప్రవహించవు, నదులు నిండవు, చిన్న చిన్న కాలువలు ప్రవహించవు. ఏది కూడా జీవన మనుగడ సాగడం కూడా చాలా కష్టంగా ఉంటుంది. ఈ వర్షాలు పడడం వల్ల మనకు పంటలు పండుతాయి, మనకు ఆహారము, అలాగే ఎలాంటి పరిశ్రమలు నడవడానికైనా, ఆయుర్వేదానికి సంబంధించి కానీ, ఆరోగ్యానికి సంబంధించి కానీ, ఎలాంటి వ్యాపార సముదాయం నడవడానికి అంటే అవన్నీ నడవడానికి కావాల్సింది పరిశ్రమలు. ఈ పరిశ్రమలో కావాల్సిన ముడి సరుకు అనేది ఆల్మోస్ట్ చెట్ల నుండి వాటి నుండి వస్తుంటుంది. అంటే చెట్లు పెరగాలి, ప్రకృతిలో ఉన్నటువంటి ప్రతి ప్రాణి జీవించాలి అంటే మనకు కావాల్సింది నీరు. అంటే నీరు ఉండాలి అంటే, సమృద్ధిగా నీరు ఉండాలంటే మనకు కావాల్సింది వర్షాల ద్వారానే. అంటే మనకు ఈ వర్షాలు అంటే ఎంత మంచివో అంత నష్టం చేసేవి కూడా. ఎలా అంటే వర్షాలు పడడం, చాలా అధిక వృష్టి ఉండడం వల్ల, అనావృష్టి ఉంటే ఎంత నష్టమో అధిక వృష్టి ఉండడం వల్ల కూడా అంత నష్టమే ఉంటుంది. ఎలా అంటే ఒక్కోసారి చెరువులు తెగిపోతాయి, ఊర్లే కొట్టుకుపోతాయి. అలాగే మన గోదావరి నది వస్తే కొన్ని గ్రామాలే మునిగిపోయే సందర్భంలో ఉంటుంది, లేదంటే ఆ ఊళ్ళ నుండి వెళ్ళిపోయే పరిస్థితులు ఉంటాయి. అలాగే పెద్ద పెద్ద గుట్టలు కూడా ఈ వర్షాల వల్ల కింద రాళ్ళు పడి జనాభా చాలా మటుకు చనిపోయే పరిస్థితులు ఉంటాయి. పెద్ద పెద్ద ఉన్నటువంటి కాలువలు కానీ, వాటికి ఉన్నటువంటి ఆనకట్టలు కానీ తెగిపోయి కొన్ని ఊళ్ళు కొట్టుకుపోయే పరిస్థితులు ఉంటాయి. అంటే ఈ వర్షం వల్ల, అధిక వర్షం వల్ల ఎన్నో నష్టాలు జరిగే సందర్భాలు అనాదిగా మనం చూస్తూనే ఉన్నాం, ఇప్పుడు కూడా చూస్తూనే ఉన్నాం. కాబట్టి ఇలా మనం సుమారుగా ఎడతెరిపి లేకుండా వారం రోజులు వర్షం కురిసే ఈ సందర్భంలో ఎప్పుడైనా మనం వర్షాల వల్ల చాలా జాగ్రత్తలు తీసుకోవాలి. మనం బయటకు వెళ్ళేటప్పుడు కంపల్సరీ వెళ్ళాలనుకుంటే, అధిక వర్షంలో మనం బయటకు వెళ్ళాలి అనుకుంటే కంపల్సరీ వెహికల్ పైన వెళ్ళేది ఉంటే చాలా జాగ్రత్తగా వెళ్ళాలి, ఫాస్ట్గా వెళ్ళొద్దు. ఎందుకంటే వెళ్ళే సందర్భంలో ఒక్కోసారి బండి స్కిడ్ అయి పడే పరిస్థితులు కూడా వస్తాయి. అలాగే మనం రెగ్యులర్గా వెళ్ళే దారిలోనే వెళ్ళాలి. రెగ్యులర్గా వెళ్ళే దారిలో వెళ్తే మనకి ఏమైనా మ్యాన్ హోల్స్ ఉన్నాయా, గుంతలు ఉన్నాయా, ఆ రోడ్ ఎట్లా ఉంది అనేది ఒక ఐడియా ఉంటుంటుంది. అలా కాకుండా మనము వేరే రూట్లలో వెళ్తే ఒక్కోసారి ప్రమాదాలు జరిగే పరిస్థితి కూడా ఉంటుంది. ఇంకొకటి, మనం వెళ్ళే సందర్భంలో తప్పకుండా పిల్లల్ని ఆల్మోస్ట్ వీలైనంత మట్టుకు వెంట తీసుకెళ్ళొద్దు. అంటే మనకైనా చిన్న ఒక్కోసారి జరిగే సంఘటనలో మనం ఉంటే కొంచెం తొందరగా రియాక్ట్ అవుతాం. కానీ పిల్లలు ఉండేసరికి మనం వాళ్ళని చూసుకునే సందర్భంలో పిల్లల్ని చూసుకోవడమా, లేదా వెహికల్కి ఏమైనా అవుద్దా, మనకేమన్నా అవుద్దా అనే హడావిడిలో ఇంకా ఎక్కువ మనకు నష్టం జరిగే సందర్భం ఉంటుంది. కాబట్టి వీలైనంత మట్టుకు వర్షంలో పిల్లలను మనం వెంట ఉండకుండా చూసుకోవాలి. అలాగే వెళ్ళే దారిలో మనం ఎక్కడైనా వర్షాలు బాగా పడుతూ ఉంటే చెట్ల కింద ఆగొద్దు. మనం ఫ్యామిలీతో వెళ్ళినా, ఎలాంటి పరిస్థితుల్లో వెళ్ళినా కూడా చెట్ల కింద ఆగొద్దు. చెట్ల కింద ఆగే సందర్భంలో ఒక్కోసారి చెట్లు విరిగే పరిస్థితి ఉంటుంది. అలాగే కొన్ని సందర్భంలో వేళ్ళ నుండి మొత్తం చెట్టు అమాంతం కింద పడే పరిస్థితులు కూడా ఉంటాయి. ఇంకొకటి ఏంటంటే, అధిక వర్షంలో ఒక్కోసారి మనకు ఉరుములు ఉరుస్తూ పిడుగు పడే అట్లాంటి పరిస్థితుల్లో చెట్టు కింద ఉంటే పిడుగు పడడం వల్ల అక్కడ వెంటనే ప్రాణాలు పోయే పరిస్థితి కూడా ఉంటుంది. అట్లాంటి సంఘటనలు మనం ఎన్నో వింటూ ఉన్నాం, చదువుతున్నాం. కాబట్టి చెట్ల కింద ఆల్మోస్ట్ ఉండొద్దు. అలాగే చిన్నపిల్లల్ని కానీ మనమైనా కూడా ఎప్పుడు వర్షం పడుతూ ఉంటే ఆ పోళ్ళన్నీ నానుతూ ఉంటాయి. కాబట్టి మనకు కరెంటు షాక్ వచ్చే పరిస్థితి ఉంటుంది. కాబట్టి పిల్లల్ని కానీ మనం కానీ ఎప్పుడు కూడా పోళ్ళు ముట్టుకోకుండా ఉండాలి. అలాగే వీలైనంత మట్టుకు మనం ప్రయాణం చేయకుండా ఉండడమే చాలా బెటరు. చెట్ల కింద ఉండొద్దు, చాలా కేర్ఫుల్గా ఉండాలి. ఎలాంటి సిచ్యువేషన్లో అయినా కూడా ఒకవేళ వీలైతే మనం గొడుగు తీసుకెళ్ళి ఉంటే గొడుగు మనకు చాలా హెల్ప్ఫుల్గా ఉంటుంది. వర్షంలో నానే పరిస్థితి ఉంటే ఒక్కోసారి దానివల్ల మనకు జలుబు, జ్వరము, రకరకాల కొన్ని సిమ్టమ్స్ వస్తూ ఉంటాయి. దానివల్ల కూడా ఇబ్బంది అవుతుంది. కాబట్టి ఆల్మోస్ట్ కంపల్సరీ బయటకు వెళ్ళాలనుకుంటే వీలైనంత మట్టుకు జాగ్రత్తలు తీసుకొని బయటకు వెళ్ళాలని ప్రతి ఒక్కరికి తెలియజేస్తూ థ్యాంక్ యూ అండి. థ్యాంక్ యూ వరండాల్.